4월의 첫날, 따스한 봄바람이 살랑살랑 불어오던 날, 우리 행복하고 꿈을 키워가는 예원 친구들은 이화 숲 감사님들과 함께 즐거운 숲 활동을 함께 했습니다. 그 즐거운 시간을 함께 감상하겠습니다. 봄이 왔잖아요. 그래서 봄이 올 때 제일 먼저 땅에서 얼굴을 쏙 내미는 로제트 친구들 같이 한번 찾아봤고요. 그 다음에 이제 로제트 친구들이 벌써 따뜻한 해님에 의해서 예쁘게 꽃들을 또 피워놨거든요. 그래서 꽃들 찾아보고 아직 꽃이 피지 않은 친구들에게 우리가 해님 만들어서 따뜻한 해님 사랑 듬뿍 나눠주는 수업이었습니다. 오늘 하루 우리 예원 친구들은 숲체험 선생님과 함께 봄을 맞아 로제트가 피운 꽃을 햇님과 맞이하는 수업을 함께 했습니다. 이렇게 자연과 친구가 된 하루, 따뜻한 마음을 선물해 주신 원장님과 다정하게 함께 해주신 선생님들께 감사드려요. 다음에 또 만나요. 안녕.